लेबी बेटा रे बेटा रे गाड़ी में आलू के तो बेटा मायो गाड़ी वाला रंग से गेला काय दौड़ले जाबो तोरे बीच दाइता अभी के देगी पीछे था हां बीते जाती ना ना काय तुरती ना तुई तमाशा बिंदा तारा दियो पीछे दा गेला तो पक्का तोला भरे दिले का से गाड़ी तर मड दोईगा एक्सिनी लॉक करा हो ती लॉक करायला तर नसतेले ती এটা তো না তলে ফল লাগা দেখি বো খুলুম দেখতে না গাই সাক্কা তলে দিতে ফাও আছে কি বো হ্যাঁ গাই সাক্কা তলে ফাও গেলে কি হইব তোর বেটা যদি তোর ফাড়া যদি গাড়ি গাড়ি চাকরা দিলে ফেরা যায় কি ফাড়া কি হইছে না কিছু হইতো না ফাড়া ভাঙে যেত না কে রে ও আসিলামু সিলেলে কি হই ভাঙে যাবে টস করে কি হ্যাঁ কে আনবো গাড়ি চাক্কা ভেঙে লেবো টস করে ভেঙে লেবো ফাড়া আসলে না হুম